안녕하십니까. 코골이 전문 의사 배송호 원장입니다. 오늘은 코골이 수술 후기 영상을 또 올리는데요. 이번엔 32살 남자분입니다. 이분은 멀리 충청도에서 오신 분인데요. 양압기를 쓰셨어요. 양압기를 쓰셨는데 결국에는 양압기를 실패하시고 저희 병원을 검색해서 오셔서 저희 상담받고 치료를 하신 분입니다. 저희가 코골이 무호흡 치료는 결국 두 개죠. 수술적 치료가 있고 양압기 사용이 있어요. 어느 걸 더 많이 할까요? 이게 훨씬 많아요. 왜 그러냐면 수술하는 병원이 몇 군데 있지 않아요. 그럼 왜 수술을 안 하는 겁니까? 몇 가지 이유가 있는데 그 정리한 게 또 하나 있죠. 대학병원은 결국 뭐예요? 의사 2명이 붙어야 되고 호흡 상담을 많이 해야 되고 시간이 많이 걸리고 그거에 비해서 수익이 많지 않으니까 대학병원은 코골이를 거의 수술을 안 하는 경우고요. 개인 병원들은 이 수술은요, 그래도 전신마취가 가능한 병원이어야 돼요. 근데 개인 병원은 이비인후과 중에 전신마취 가능한 병원이 몇 군데 있질 않거든요. 그리고 코골이 무호흡의 치료는 노하우가 계속 쌓여야 돼요. 저 초반에 욕 되게 많이 먹었거든요. 왜냐하면 초반에는 소극적인 수술하게 돼요. 조금. 그러면서 점점 노하우가 쌓이면서 어느 순간에 확 발전되면서 그다음부터 이제 수술이 안정이 되는 과정을 겪어야 되는데 그런 걸 겪는 의사들이 별로 없단 말이죠. 왜냐하면 아시겠지만 이비인후과는 동네 병원에 가면 환자 미어 터지거든요. 감기 치료로도 돈을 잘 버는데 뭐하러 귀찮게 욕먹으면서 수술에 안 하는 병원이 대부분이에요. 그래서 솔직히 코골이 수술 병원은 매우 소수다. 저희는 이제 그걸 전문적으로 지금까지 10몇 년 동안 잘 유지해오고 있는 병원인 거고요. 그래서 저희 병원에 오시게 되면 다 설명드립니다. 수술과 양압기 장단점 다 설명드리고 이거 원하면 이거 하시고 이거 원하면 이거 하는데 이게 양압기 실패했어. 그럼 뭐 할 거냐는 거예요. 양압기 실패한 분들은 수술하셔야 돼요. 그러니까 수술에 대해서 확신이 있어야 돼, 대신에. 그러니까 이분은 젊으신 분. 저희는 솔직히 말하면 저는 한 50대 2, 3, 4, 50대까지는 수술을 했다가 아웅건하는 경우가 실은 거의 없어요. 안 되는 경우가 별로 없어요. 그래서 그 정도, 이분은 30대, 제가 수술했다가 이거는 적극적으로 권했습니다. 가능성이 굉장히 높거든요. 젊다는 이유가 여러 가지 장점이 있는데 우선은 안 쳐졌다는 거예요. 코랑 목이랑 다 숨 쉬는 구멍이. 그래서 이분의 같은 경우에는 저희가 수술을 권했고 수술한 과정과 결과물을 좀 설명을 드리겠습니다. 이분은 무호흡을 진단받고 3년간 양압기를 사용하셨어요. 근데 제가 보면요, 통상적으로 정말 오래 쓰는 분들이 5년이에요. 그 이상을 잘 못 쓰세요. 물론 10년 쓰는 분도 보긴 봤어요. 근데 매우 드물다. 몇 년 쓰기 쉽지 않을 거다. 자, 이분은 저희가 항상 코랑 목이랑 후두부 세 군데를 검사를 하죠. 검사한 이유는 뭐예요? 구멍을 넓혀야 효과가 있는 거예요. 못 넓힐 분들한테 하는 건 의미가 없기 때문에 넓힐 여지가 있느냐에 대한 걸 보는 거고요. 자, 우리 코를 봤더니 오른쪽 콧구멍, 왼쪽 콧구멍 너무 좁으세요. 이런 건 수술하게 되면 현저하게 좋아질 수 있기 때문에 수술을 권했고요. 목구멍도 보시면 요거밖에 없어요. 원래는 이분은 이만큼 쓸 수 있어요. 높이도 이만큼. 근데 요거 쓰고 있거든요. 반의 반도 못 쓰고 있는 거예요. 면적으로 보면. 그러니까 결국 면적으로 따지면 한 10%, 15%밖에 못 쓰고 있는 거. 이거 넓혀놓으면 당연히 좋겠죠. 이런 분들 저희가 수술을 적극 권유해요. 그러니까 여러분이 수술을 결정할 때는 뭐예요? 내가 수술해서 구멍을, 콧구멍, 목구멍을 넓힐 수 있는 게 확실한 경우는 수술. 애매하면 그건 수술 안 해도 되겠지요. 자, 후두 덮개 부분 설명 봤는데 이분은 괜찮은 분이에요. 밑에가 주로 많이 막히는데 이런 분들은 특히나 더 효과 좋아요. 무슨 얘기냐요? 저희 수술은 위에 2개 많은데 코랑 목만. 목 아래쪽이 나쁘면 이쪽에 대한 고민을 하게 되는데 이게 좋으면 이것 들어오면 거의 대부분 다 해결됩니다. 그래서 이분은 코랑 목 수술했죠. 수술하기 전에 저희는 무조건 수면 검사 진행하죠. 수면 검사에 대한 거를 보여드리면 이분은 수면 검사 수치가 조금 안 좋은 분이에요. 그래서 요거를 보여드리면 무호흡 수치는 시간당 19번, 한 20번 정도 되고요. 코골이는 33%. 결국 코골이 무호흡이 다 중간 단계 이상, 30대 초반인데도 불구하고 꽤 많이 나왔던 분이고요. 결국 이분에 대해선 저희가 코랑 목이랑의 수술적 치료를 시행했고요. 그 결과를 좀 보여드리겠습니다. 결국엔 결과가 좋아야 이 수술 결과가 좋아야 본인의 만족도가 높아지는 거기 때문에 자, 코를 보겠습니다. 구멍 좁았죠? 이게 이렇게 넓어졌습니다. 거의 이렇게 되면요. 그러니까 그 길이로만 봐도 벌써 한 3배, 4배 넓어지고요. 전체 길이로 보면은 5배, 10배 넓어지는 효과거든요. 그래서 코는 굉장히 많이 넓어졌고, 불어서 오지 않는다면 평생 재발되진 않을 겁니다.
목이 전반적으로 너무 처졌죠. 우리는 그러니까 목젖 주변과 편도술에서 코를 넓히겠다. 넓혔더니 완전 딴 사람 됐죠. 같은 사람입니다. 그래서 이분은 코나 목 봤을 때는 적어도 제 생각엔 5배에서 7배 이상은 넓어졌다. 그럼 뭐예요? 이 바람이 잘 들어가면 여기는 원래 좋았죠. 그럼 뭐예요? 이분은 거의 해결이 된다가 저희의 기본적인 조건. 물론 폐활량이 중요한데 30대 초반이에요. 이게 나쁘겠냐. 그러니까 이분은 저희는 무조건 효과 좋다고 설명을 드립니다. 저는 그 진료 상담 오시면 찍어 드려요. 이거는 효과 되게 높을 거다. 이거는 효과가 있겠지만 좀 부족하니까 우리가 턱밴드를 해야 되겠다. 이거는 좀 많이 부족할 수 있다. 왜? 체형이 너무 등치가 크시고 목살이나 뱃살이 많으면 이런 경우는 양압기를 좀 쓰고 가는 것도 필요하겠다 설명드리거든요. 이분은 제가 거의 기구에 대한 얘기는 잘 안 했던 분입니다. 수술한 2달 후에 평가했습니다. 이분은 평가를 누가 하냐면 가족들이 하는 거예요. 같이 사는 가족들이 평가했던데 코골이가 호전돼서 거의 안 보인다는 거예요. 그리고 이분은 중간에 한두 번 이유 없이 깨는 게 그것도 없어지셨고요. 그게 없어지면 뭐가 좋아져요? 낮에 안 졸려요. 잠 푹 자니까. 그래서 낮 졸림도 해결된 경우였습니다. 그래서 양압기 쓰시는 마음을 제가 알아요. 수술은 왠지 위험하고 번거롭고 이런 걱정이 있기 때문에 하시는 건 아는데 양압기를 썼다가 잘 쓰신다, 좋은데 실패했다, 힘들다 그러면 오셔가지고 꼭 한번 수술에 대한 장단점도 상담을 해 보시길 바랍니다.